इति नामिने नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशधारिणे हे कृष्णा करुणा सिंधु दीनबंधो जगत्पते गोपेश गोपिका कांता राधाकान्ता नमोऽस्तुते तप्तकाञ्चन गौराङ्गी राधे बृन्दावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये जय श्रीकृष्ण चैतन्य प्रभु नित्यानन्द श्री अद्वैत गदाधर श्रीवासादि गौरभक्तवृन्द हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा हरे कृष्णा कृष्ण कृष्णा हरे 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 राम हरे राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्णा हरे कृष्णा कृष्ण कृष्ण हरे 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 राम हरे राम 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 हरे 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 कृष्ण माताजी हरे कृष्ण माताजी प्रणाम हरे कृष्ण माताजी प्रणाम हरे कृष्ण माताजी प्रणाम हरे कृष्ण సో ఈరోజు విభూతి యోగం చూద్దాం హరే కృష్ణ సో చాట్ బాక్స్ లో పెడితే నిన్నటి విషయాలు ఒక 5 minutes ఆగిన తర్వాత చెక్ చేద్దాము హరిత మాతాజీ హరే కృష్ణ మీరు కో-హోస్ట్ ఓకే మాతాజీ హరే కృష్ణ ఓకే సో 10th చాప్టర్ ఫస్ట్ విభూతి యోగం విభూతులు అంటే మహత్యాలు వైభవాలు అనుకోవచ్చు సో భగవంతుడి యొక్క వైభవం భగవంతుడి యొక్క మహత్యం ఈ విభూతి యోగంలో చూస్తాం మొట్టమొదటగా భగవాను వాచతో ప్రారంభం శ్రీ భగవాను వాచ భూయేవ మహాబాహో శృణు మే పరమం వచః యత్తేహం ప్రీయమాణాయ వక్ష్యామి హితకామ్యయా భూయేవ మళ్ళీ ఇంకొకసారి మహాబాహువులున్న అర్జున శృణు విను మే పరమం వచ నా దివ్యమైన మాటలు వచనాలు యత్తేహం నాకు నువ్వు ప్రియమైన వాడివి కాబట్టి వక్ష్యామి చెప్తాను హితకామ్యయ నీకు హితకరమైనటువంటివి అవసరమైనటువంటి విషయం నీకు చెప్తాను మహాబాహువులు అర్జున ఇంకొకసారి నేను చెప్పేది విను నువ్వు నాకెంతో ప్రియమైన వాడివి కదా అందుకని నీకు ఈ విషయాలన్నీ కూడా ఈ దివ్యమైన వచనాలు చెప్తాను విను అంటున్నారు నమే విదుసురగణా ప్రభవం న మహర్షయః అహం ఆదిర్హి దేవానాం మహర్షీనాం చ సర్వశః నమే విదు అంటే నేను విదు తెలియదు నా విదు అంటే నా గురించి తెలియదు ఎవరికి సురగణాలు అంటే దేవగణాలకి దేవతలకు ప్రభవం నా మహర్షయ నా ప్రభవం కూడా తెలియదు మహర్షులకు కూడా తెలియదు సో నా యొక్క ప్రభావం
నేను కానీ నా యొక్క మహత్యం వైభవం కానీ దేవతలకి తెలియదు, మహర్షులకు కూడా తెలియదు. ఎందుకు? అహం ఆదిర్హి దేవాన, నేను ఆదిదేవుడను, అందరికంటే ముందు ఉన్నవాడు కాబట్టి భగవంతుడు. మహర్షీనాం చ సర్వశ, మహర్షులు వీళ్ళందరికంటే కూడా ముందు ఉన్నది నేను. కాబట్టి నా గురించి ఈ దేవతలకేమిటి, మహర్షులకేమిటి, వీళ్ళందరికంటే ముందున్నాను కాబట్టి వీళ్ళెవరికి కూడా నా గురించి తెలియదు అని చెప్పి భగవంతుడు అంటున్నారు. సో మరి భగవంతుడి నుండి సమస్తం పుట్టిందన్నది ఇక్కడ చూపిస్తున్నారు. సో అందుకే మరి ఇక్కడ ఈ స్టోరీ బ్రహ్మదేవుడు ఆ, దేవతలకు కూడా నా గురించి తెలియదు అన్నదానికి, నేనే అందరికీ మూలాన్ని, వాళ్ళందరికంటే కూడా ముందున్నది నేనే కాబట్టి వాళ్ళకు కూడా పూర్తిగా నా గురించి తెలియదు. ఇక్కడ బ్రహ్మదేవుడు ఒకసారి శ్రీకృష్ణుడు భూమి మీద ఉన్నప్పుడు నిజంగా ఈయన ఇంత గొప్ప మహిమగలవాడా, భగవంతుడా ఏమిటి అనే డౌట్ వచ్చి ఒకసారి ఈ గోవులందరినీ ఎత్తుకుపోతాడు. వీళ్ళందరూ అక్కడ గోవులతో ఉన్నప్పుడు గోపబాలురు శ్రీకృష్ణుడు. అప్పుడు పాపం ఈ గోపబాలురు అందరూ వచ్చి గోవులు ఇలా మాయమైపోయాయి, కనపడటం లేదు అంటే, అన్నీ ఒక్కసారిగా మాయమైపోయాయి అని అంటే భగవంతుడు తెలుసు కదా మరి ఏం జరుగుతుందన్నది. ఆయన మేము వెళ్ళి వెతుకొస్తామని వాళ్ళు అంటే సరేనని అనడం, వాళ్ళు వెళ్ళి వాళ్ళని కూడా తీసుకువెళ్ళిపోతాడు భగవంతుడు. సో అప్పుడు ఈ గోపబాలు తల్లిదండ్రులు కానీ ఈ గోవుల యొక్క అక్కడ గోవులు ఉన్న వాళ్ళు కానీ ఎక్కడ ఆందోళన చెందుతారో వీళ్ళు లేరని భగవంతుడే వాళ్ళందరి అవతారాలు 1 సంవత్సరం పాటు పడుతుంది ధరించి ఉండడం జరుగుతుంది. ఆ తర్వాత బ్రహ్మదేవుడు మరి ఆయనకి, మనకి సంవత్సరం అయితే ఆయనకి క్షణం కూడా కాదు. మనకి ఐ థింక్ 60 సంవత్సరాలు ఏదో ఆయనకి క్షణం, మన టైంలో చూస్తే ఆయన క్షణం. కాబట్టి ఆయన ఎంత ఫాస్ట్గా తీసుకొచ్చిన త్వరగా మనకు 1 year అయిపోయిందనమాట. సో భగవంతుడు ఇలా వాళ్ళందరి రూపాల్లో ఉండడం, ఈ లోపు చేయడం, ఇదంతా చూసి బ్రహ్మదేవుడు వెంటనే తెలుసుకుంటాడు తన తప్పు భగవంతుడేనని చెప్పి వచ్చి క్షమాపణ అడిగి ఆ గోపబాలుని గోవుల్ని అన్నిటినీ భగవంతుడికి అప్పచెప్పడం జరుగుతుంది. అది ఇక్కడ చూపిస్తున్నారు ఆ స్టోరీ. సో అంటే భగవంతుడు నేను అందరికంటే ముందున్నాను కాబట్టి దేవతలకి కూడా నా గురించి, మహర్షులకు కూడా పూర్తిగా తెలియదు అన్న దానికి ఉదాహరణగా ఈ స్టోరీ ఇక్కడ చెప్తున్నారనమాట. మరి బ్రహ్మదేవుడు అంతటి వాడికే సరిగ్గా ముందు తెలియక ఈ నిజమేనా అనే డౌట్తో ఈ పని చేయడం జరిగింది కదా, అందుకని ఈ కథ దానికి ఎగ్జాంపుల్గా చెప్తున్నారు. యో మామజమనాదిం చ వేత్తి లోకమహేశ్వరం అసమ్మూఢసమర్థ్యేషు సర్వపాపై ప్రముచ్యతే. యో మాం, ఎవరైతే నన్ను అజ, పుట్టుక లేనివాడినని, అనాది, బిగినింగ్, ఆది లేనివాడు అంటే బిగినింగ్ లేనివాడు. పుట్టుక లేనప్పుడు ఇంకా బిగినింగ్ ఏముంటుంది? ఎవరైనా పుడితే ఓహో వీళ్ళు పలానాప్పుడు పుట్టారు, వాళ్ళ లైఫ్కి అది బిగినింగ్ అంటాం. అసలు పుట్టుకే లేనప్పుడు ఇంకా పలానాప్పుడు పుట్టారు బిగినింగ్ అని ఎలా చెప్తాం? సో అనాది, ఆది లేదు అని, వేత్తి అని కూడా, చ అని కూడా వేత్తి, తెలుసుకున్న వాళ్ళు, ఇంకా లోకమహేశ్వరుని, సర్వలోకాలకి భగవంతుడే ప్రభు అని, అసమ్మూఢసమత్యేషు, ఇక అలా తెలుసుకున్న వాళ్ళు మూఢత్వానికి గురికారు. మరి అలాగే మరి ఈ సర్వపాపై ప్రముచ్యతే, అన్ని పాపాల నుండి వాళ్ళు విముక్తి చేయబడతారు. సో నేను అజుడను, పుట్టుకలేని వాడినని, అనాథని అని, సర్వలోకానికి మహేశ్వరుడినని తెలుసుకున్న వాళ్ళు మోహానికి, మూఢత్వానికి గురికారు. వాళ్ళు అన్ని పాపాల నుండి విడుదల చేయబడతారు అని చెప్పి ఇక్కడ ఈ శ్లోకంలో చెప్తున్నారు. బుద్ధిర్జ్ఞానమసమ్మోహ క్షమా సత్యం దమః శమః సుఖం దుఃఖం భవో భావో భయం చ భయమేవ చ అహింసా సమతా తుష్టిస్తపోదానం యశో యశః భవంతి భావా భూతానాం మత్త ఏవ పృథగ్విధః. సో
బుద్ధి, జ్ఞానం, అసమ్మోహం అంటే మూఢత్వం లేకుండా ఉండడం, మోహం లేకుండా ఉండడం, క్షమ అంటే మరి క్షమాగుణం, సత్యం, దమ అంటే ఇంద్రియ నిగ్రహం, శమ అంటే మనోనిగ్రహం, సుఖము, దుఃఖము, భవోభావో అంటే పుట్టుక, అభావ మరణం, భయం, చ మరియు అభయం, ఇవన్నీ కూడా అహింస, సమత, సమత అంటే సమభావం, అన్నిటి పట్ల సమత్వం, ఈక్వానిమిటీ, తుష్టి సంతృప్తి, తుష్టి అంటే సంతృప్తి, తపో, తపో అంటే తపస్సు, తపస్సు అంటే బిహేవియర్, సత్ప్రవర్తన అని కూడా అర్థం. మనకి 17th చాప్టర్లో వస్తుంది, చూస్తాము. తపస్సు, యజ్ఞం అంటే మనం పనులు భగవంతుడికి అర్పించి చేస్తే ప్రతిఫలాసక్తి లేకుండా అది యజ్ఞం ఎలా అవుతుందో డీపర్ మీనింగ్ యజ్ఞానికి. అలాగే తపస్సుకు డీపర్ మీనింగ్, ఇదివరకు రోజుల్లో మునులు మరి తపస్సులు చేసేవారు, వాళ్ళు మరి ఎన్నో సంవత్సరాలు ధ్యానంలో ఉంటూ అది తపస్సు అంటాము. కానీ ఇంకొక మీనింగ్ ఏంటంటే మన యొక్క ప్రవర్తన, సత్ప్రవర్తన ఎలా ఉండాలి, వాక్ ప్రవర్తన ఎలా, వాక్ ఎలా మాట్లాడాలి, శారీరక ప్రవర్తన ఎలా ఉండాలి, మానసిక ప్రవర్తన ఎలా ఉండాలి, ఇవన్నీ కూడా 17th చాప్టర్లో చూస్తాం. అది తపస్సు అని చెప్తారు. శారీరక తపస్సు, మానసిక తపస్సు, వాక్ తపస్సు అంటే ఈ మూడు ఎలా ఉండాలి, బాడీకి మనం ఫిజికల్ బిహేవియర్ ఎలా ఉండాలి, మెంటల్ బిహేవియర్ ఎలా ఉండాలి, మన మాట ఏ విధంగా మాట్లాడాలి, అన్నీ కూడా అక్కడ ఉంటాయి. సో అది తపస్సు అని. సో అది అనుకోవచ్చు. తుష్టి, తృప్తి, తపస్సు, దానము, యశస్సు అంటే కీర్తి, అకీర్తి, అయశస్సు, అయశ అంటే అపకీర్తి, భవంతి భావ ఈ గుణాలన్నీ కూడా కలుగుతున్నాయి జీవులకు, భూతానాం అన్ని జీవరాశులకు. మత్త ఏవ పృథగ్విధ, ఈ రకరకాల భావాలన్నీ నా నుండే ఈ జీవులందరికీ కలుగుతున్నాయి. ఇవన్నీ బుద్ధి, జ్ఞానం, సందేహం, భ్రాంతి లేకుండా ఉండడం, క్షమాగుణం, సత్యం, ఇంద్రియ నిగ్రహం, మనోనిగ్రహం, సుఖ దుఃఖాలు, జన్మ, మృత్యు, భయం లేకుండా ఉండ, అభయం, అహింస, సమత్వం, సంతుష్టి, తపస్సు, దానం, యశస్సు, అపకీర్తి, అన్నీ ఈ జీవులకుండే రకరకాల గుణాలన్నీ నేనే సృష్టించాను, నా నుండే వస్తున్నాయి. అంటే అన్నీ భగవంతుడి నుండి వచ్చేవే అని చెప్పి ఇక్కడ చెప్తున్నారు అన్నమాట. సో ఏదైనా సందేహాలు అంటే అన్ని రకాల ఫీలింగ్స్, దేనికైనా ఆరిజిన్ ఎవరు అంటే, ఆది ఎవరు అంటే భగవంతుడే. మహర్షయ సప్త పూర్వే చత్వారో మనవస్తథా మద్భావా మానసా జాత ఏషాం లోక ఇమా ప్రజ. మహర్షులు, సప్త మహర్షులు అంటే సప్త ఋషులు అంటాం కదా మనం. ఆ 7 ఋషులు పూర్వం, వాళ్ళకు ముందు చత్వారు నలుగురు వాళ్ళకు ముందు ఉన్న 4 బ్రహ్మకుమారులు, అలాగే మనువులు ఉన్నారు కదా, మనువు తథా అలాగే వీళ్ళంతా కూడా మద్భావ నా యొక్క భావం నుండే ఉద్భవించారు. మానస జాత, సో మనస్సు నుండి ఉద్భవించారు. ఏషాం లోక, ఇకపోతే వారి నుండి ఈ లోకం ఇమా ప్రజ, ఈ ప్రజలందరూ, ఈ లోకంలో ప్రజలందరూ వారి నుండి ఉద్భవించారు. సో సప్త ఋషులు, వాళ్లకు పూర్వం చత్వారులు అంటే 4 బ్రహ్మకుమారులు. వాళ్ళు ఎవరు? సనక, సనందన, సనాతన, సనత్ కుమారులు. వాళ్ళు 4 మరి ప్లస్ మనువులు, వీళ్ళంతా కూడా నా మానసం నుండే వచ్చారు. వివిధ లోకాల్లో జీవులందరూ వాళ్ళ నుండి జన్మించారు. సో ముందు సప్త ఋషులు ఇక్కడ చూపిస్తున్నారు. వాళ్లకు పూర్వమే 4 బ్రహ్మకుమారులు, సనక, సనందన, సనాతన, సనత్ కుమారులు. వీళ్ళు 4 ఎప్పుడు ఇలా చిన్నపిల్లలానే ఉంటారు. ఈ బ్రహ్మకుమారులు 4 వాళ్ళు ఎప్పుడు మహాజ్ఞానులు అన్నమాట వాళ్ళు. సో వాళ్ళు ఆ తర్వాత సప్త ఋషులు, ఈ సనక సనందనాదులు 4 మహర్షులు, ఆ తర్వాత 14 మంది మనువులు, వీళ్ళంతా కూడా నా మానసం నుండే ఉద్భవించారు. ఈ వివిధ లోకాల్లో ఉన్న ప్రజలందరూ కూడా, సమస్త ప్రజలు వారి నుండి ఉద్భవించారు. సో ముందు వీళ్ళ నుండి మిగిలిన వాళ్ళు ముందు వచ్చారు
అని చెప్తున్నారు. వీళ్ళందరిని అందుకే ప్రజాపతులు అంటారు. అంటే ఫస్ట్ వచ్చిన వాళ్ళు, వీళ్ళ నుండి ఈ మనువు తర్వాత మిగిలిన మానవ జాతి వచ్చిందన్నమాట. ఏతాం విభూతిం యోగం చ మమ యో వేత్తి తత్వతః సో వికంపేన యోగేన యుజ్యతే నాత్ర సంశయః. సో నా మహిమలు, ఈ దివ్య శక్తులు ఇవన్నీ కూడా నిజంగా తెలిసిన వాళ్ళు, ఏతాం విభూతిం యోగం చ, ఈ విభూతులు గురించి మమయో వేత్తి తత్వతః, నా తత్వాన్ని కూడా పూర్తిగా ఎవరైతే వేత్తి తెలుసుకుంటారో, సో వికంపేన యోగేన, వాళ్ళు ఇక అంటే చలనం లేని యోగంతో, అంటే అటు ఇటు కదిలిపోకుండా నిశ్చలమైన యోగంతో యుజ్యతే, వాళ్ళు నాత్ర సంశయ, నాలో ఏకమవుతారు. దీంట్లో సందేహమే లేదు. నాతి అత్ర అసంశయ, ఇందులో ఎటువంటి సందేహము లేదు అని చెప్పి చెప్తున్నారు. నాత్ర సంశయ. సో ఇక్కడ మరి ఇందాక చెప్పారు కదా, బ్రహ్మదేవుడి తర్వాత సనక సనందన సనాతన సనత్ కుమారులు మనువులు సప్త ఋషులు ఉద్భవించారు. ఈ 25 మంది కూడా ఋషులు, ఈ 25 ఋషులు కూడా విశ్వంలో జీవులందరికీ ప్రజాపతులు అని వాళ్ళకి పేరున్నదన్నమాట. సో ఏతాం విభూతి, నా ఈ యోగ శక్తి విభూతి నిజంగా అర్థం చేసుకున్న వాళ్ళు మరి నువ్వు నిజమైనటువంటి భక్తిలో వాళ్ళు నియుక్తులు కాగలరు. అవికల్పేన అంటే నిశ్చలమైనటువంటి యోగంలో యుజ్యతే, వాళ్ళు నియుక్తులు అవుతారు. ఈ విషయంలో ఎలాంటి సందేహము లేదు. ఇక్కడ ఒక 4 శ్లోకాలు ఉన్నాయి. 8, 9, 10, 11. ఈ 4 అసలు భగవద్గీతలో మనం తెలుసుకోవాల్సిన విషయం ఈ 4 ఉన్నది అని చెప్పి ప్రభుపాద చెప్తూ ఉంటారు. సో ఈ 4 శ్లోకాలు ఇక్కడ వెరీ ఇంపార్టెంట్ శ్లోకాలు అన్నమాట. అందుకని అహం సర్వస్య ప్రభవో మత్త సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం బుధా భావ సమన్వితాః. సో సారాంశం అంటే అసలు మనం తెలుసుకోవాల్సిన విషయం 8, 10.8, 10.9, 10.10, 10.11 4 శ్లోకాస్. సో దాంట్లో మొదటిది ఇది, అహం సర్వస్య ప్రభువు, నేను అందరికీ ప్రభువును, మత్త సర్వం ప్రవర్తతే, నేనే సమస్తాన్ని ప్రవర్తించేటట్లు చేస్తున్నానంటే నడిపిస్తున్నాను. ప్రవర్తన అంటే నడవడిక అంటాం కదా, అలాగే ఇక్కడ ప్రవర్తతే అంటే నేనే సమస్తాన్ని నడిపిస్తున్నాను. ఇతిమత్వ, ఈ రకంగా భజంతేమా, నన్ను ఆరాధించిన వాళ్ళు బుధ వివేకవంతులు, ఈ రకంగా నన్ను భావ సమన్విత, ఈ రకంగా నన్ను అర్థం చేసుకుని వివేకవంతులు నన్ను ఆరాధిస్తారు అత్యంత భక్తితో. సో ఏమని, నేను సమస్తానికి అందరికీ ప్రభువును, నేనే అన్ని నడిపిస్తున్నాను అన్నది. నేనే సమస్త సృష్టికి మూల స్థానాన్ని, నా వల్లే సమస్తం నడుస్తోంది. దీనిని సంపూర్ణంగా అర్థం చేసుకున్న బుధ అంటే జ్ఞానులు నన్ను అత్యంత విశ్వాసంతో ఆరాధిస్తారు. భజంతే మా ఇతి మత్వ, ఈ రకంగా అర్థం చేసుకుని నన్ను వాళ్ళు ఆరాధిస్తారు. నెక్స్ట్ శ్లోకం ఈ సారాంశం అని దాంట్లో ఇది, అందుకే ఇక్కడ భగవద్గీత యొక్క సారాంశం అంటూ ఈ 4, అంటే సారాంశం అంటే మనం అసలు నిజంగా అర్థం చేసుకుని తెలుసుకోవాల్సిన విషయం భగవద్గీత ద్వారా ఇది. భగవంతుడే సమస్తం, ఆయనే అన్నీ నడిపిస్తున్నాడు. అందుకే మరి జ్ఞానులు ఈ విషయాన్ని అర్థం చేసుకుని భగవంతుణ్ణి ఆరాధనలో నిమగ్నం అవుతారు అని చెప్పి ఇక్కడ చూసాము. మచ్చిత్త మద్గత ప్రాణ బోధయంతః పరస్పరం కథయంతశ్చ మాం నిత్యం తుష్యంతి చ రమంతి చ. ఇటువంటి భక్తులు మచ్చిత్త, మనస్సును చిత్తాన్ని నా మీదే ఉంచి, మద్గత ప్రాణాలను కూడా నాకు శరణాగతం చేసి, బోధయంత పరస్పరం నిత్యము ఒకరికొకరు బోధించుకుంటూ, కథయంతశ్చ మాం నా కథలు చెప్పుకుంటూ నిత్యం, తుష్యంతి చ, తుష్యంతి
తృప్తి పడుతూ ఉంటారు. చ మరియు రమంతి రమిస్తూ అంటే ఆనందిస్తూ ఉంటారు. చ కూడా అని అర్థం. సో మనస్సును వాళ్ళ ప్రాణాలను కూడా నా మీదే పెట్టి నిత్యము నా గురించి ఒకరికొకరు పోటించుకుంటూ నా కథలు వింటూ నిత్యము తృప్తి దాంట్లోనే వాళ్ళు తృప్తిని ఆనందాన్ని పొందుతూ ఉంటారు ఈ భక్తులు. సో వాళ్ళు శ్రవణంలోనూ స్మరణంలోనే ఆనందాన్ని పొందుతారు అని అర్థం అన్నమాట. సో ఈ భక్తులు ఎవరు? ఇలా భగవంతుడే సమస్తం అని, ఆయనే సమస్తాన్ని నడిపిస్తున్నారు అని. సో అని అర్థం చేసుకున్న జ్ఞానులు. సో భగవంతుణ్ణి ఈ రకంగా అర్థం చేసుకోవడానికి కూడా ఒక జ్ఞానం ఉండాలి. అంటే ఆ జ్ఞానం దేని వల్ల కలుగుతుందంటే అసలు విశ్వాసం ఉండాలి. అన్నిటికంటే ముందు శ్రద్ధ, విశ్వాసం ఈ రెండు కూడా ముఖ్యం. భక్తి మార్గంలో మనం ఉండాలి అన్నా, మనం మనల్ని ప్యూరిఫై చేసుకోవాలన్నా, మరి ఆ స్టేజ్కి వెళ్ళాలంటే ముందు ఫెయిత్ ఉండాలి. సో భగవంతుడు అంటే మన కల్మషాలను మనం పక్కకి నెట్టాలి, వైరాగ్యం తెచ్చుకోవాలి. వీటన్నిటికీ కూడా ప్రోద్బలం ఏమిటి అంటే ఆ విశ్వాసం అనేది ఉండాలి. విశ్వాసం, శ్రద్ధ. సో మనం ఎంతో తెలివిగల వాళ్ళం అనుకుంటూ ఇదంతా సైన్స్ అని కూడా అనుకుంటూ ఉంటారు కొందరు, అని వింటూ ఉంటాం. ఇది భగవంతుడు ఉన్నాడా అనే డౌటు, ఇదంతా సైన్సు, దీనివల్ల ఇది జరుగుతుంది, అది జరుగుతా. దేనివల్ల ఏది జరిగినా అక్కడ ఎవరో ఉండాలి కదా జరిపించడానికి. సూర్యుడు కాబట్టి ఇవన్నీ జరుగుతున్నాయి, ఆ లైట్ వల్ల ఇది జరుగుతుంది, అది జరుగుతుంది అని ఏదో చెప్తాం. సూర్యుడు ఎక్కడి నుంచి వచ్చాడు? సూర్యుడికి ఆ శక్తి ఎక్కడి నుంచి వచ్చింది? సూర్యుడు టైంకి ఎందుకు వస్తున్నాడు? మరి చేయవలసినవన్నీ ప్రతి ప్లానెట్ ఎందుకు చేస్తుంది? భూమి ఎందుకు తిరుగుతోంది ప్రతి క్షణం 24 గంటలు మనకి పగలు రాత్రి కలిగించడానికి? మరి అలాగే మరి సూర్యుడి చుట్టూ ఎందుకు తిరుగుతోంది? మనకి శీతాకాలం, వేసవకాలం రప్పించడానికి. వీటన్నిటికీ ఎవరు ప్రేరణ, ఎవరు ప్రేరేపిస్తున్నారు వీటన్నిటిని అనేది మనం ఒక్క నిమిషం ఆలోచిస్తే ఆ శక్తి అనేది ఉన్నది, అది భగవంతుడు అన్నది మనకి కామన్ సెన్స్ అన్నమాట. అది లేదు అనుకోవడమే మరి ఒక రకమైన అజ్ఞానం. కాబట్టి ఏదో సైన్స్ ఉన్నది ఈ రోజుల్లో కొద్దిగా మరి శాస్త్రవేత్తలు భగవంతుడి అనంత సృష్టిలో కొన్ని విషయాలు తెలుసుకునే మనకి ఈ ఇదంతా ఏమీ లేదు మనం కనుక్కుంటున్నాం కాబట్టి ఇదంతా ఆటోమేటిక్ ఏదో సైంటిఫిక్గా జరుగుతుందని అనుకోవడం ఒక రకమైన అజ్ఞానం. ఏది ఎందుకు ఎలా జరిగినా అక్కడ ఏదో ఒకటి ఉండబట్టే ఏదైనా జరుగుతుంది. ఒక మెషిన్ ఆపరేట్ అవుతా ఉంది అంటే అక్కడ ఏదో శక్తి ఉన్నది. ఎలక్ట్రిసిటీ లేనిదే ఆ మెషిన్ పనిచేయదు, ఎలక్ట్రిసిటీ లేనిదే బల్బు వెలగదు, మరి ఎలక్ట్రిసిటీ లేనిదే ఫ్యాన్ తిరగదు. అక్కడ ఉండాలి ఆ పవర్ అనేది ఉండాలి. ఆ పవరు మరి ఎక్కడి నుండి వస్తోంది అంటే మరి భగవంతుడు. అందుకని భగవంతుడు చక్కగా ఈ విభూతి యోగంలో క్లియర్గా ఎగ్జాంపుల్స్తో చెప్తారన్నమాట మనకి ఈ విషయం అర్థం అవడానికి. సో ముందు ఈ ముఖ్యమైన వాళ్ళు ఈ ప్రజాపతులు అందరూ మన మనస్సు నుండి జన్మించి ఆ తర్వాత వాళ్ళ నుండి మిగిలిన వాళ్ళు వచ్చారు. ఇకపోతే నేను సమస్తానికి ప్రభువును, భగవంతుడు ఏమిటి ఇలా మాట గొప్పగా చెప్పుకుంటున్నారనే డౌట్ వస్తే ఆయన చెప్పందే ఎలా తెలుస్తుంది? మన అందరికీ కూడా భగవంతుడు సమస్తం సృష్టించింది ఆయనే అని తెలియదా ఏమిటి అనే సందేహం వస్తే ఎలా తెలిసింది అంటే పెద్దవాళ్ళు చెప్పబట్టి, వాళ్ళకి వాళ్ళ పెద్దవాళ్ళు, వాళ్ళకి వాళ్ళ పెద్దవాళ్ళు, ఇలా మొదట ఎవరో చెప్పబట్టే కదా ఆ మొదటి. సో భగవద్గీతలో బేసిక్ జ్ఞానం కొంతమంది దాకా కూడా వచ్చింది, కానీ ముందు ఇలా చెప్పబట్టే వచ్చింది. సో అందుకని ఆయనకి తెలుసు విషయం, ఆయనే ఆదిదేవుడు, అందరికంటే ముందున్న ఆయన కాబట్టి ఎవరికి కూడా ఆయన గురించి తెలియదు కాబట్టి, మహర్షులకి దేవతలకు కూడా కంప్లీట్గా ఆయన శక్తి తెలియదు కాబట్టి ఫుల్గా ఆయనే చెప్పవలసిన అవసరం ఉన్నది. అందుకని నేను సమస్తానికి ప్రభువును, సమస్తాన్ని నడిపిస్తున్నాను అని డైరెక్ట్గా ఆయనే చెప్పారు. సో ఇది అర్థం చేసుకున్న జ్ఞానులు. ఇది అండర్స్టాండ్ అంటే ఆ నమ్మకం ఉండాలి, ఆ విశ్వాసం ఉండాలి. భగవంతుడే ఈ సృష్టికి కారణం, ఈ సృష్టి నడవడానికి కారణం అన్నీ ఆయనే అనే ఫెయిత్ ఉండాలి. అందుకే అర్థం చేసుకున్న జ్ఞానులు నన్ను మరి భక్తితో ఈ బుద్ధభావ సమన్విత ఈ రకంగా అర్థం చేసుకుని నన్ను భజిస్తారు, ఆరాధిస్తారు. వాళ్ళు మరి వాళ్ళ మనస్సును ప్రాణాలని కూడా
నాకు అంటే అంకితం చేసి పరస్పరము ఈ శ్రవణ స్మరణలో భగవంతుని గురించిన విషయాలు వినడంలోనూ మరి స్మరించుకోవడంలోనే వాళ్ళు కథలు వింటూ ఆ లీలలు నిత్యము తుష్యంతిచ రమంతిచ తృప్తి చెందుతూ ఆనందం చెందుతూ ఉంటారు. ఇంకా 3rd శ్లోక ఈ 4 తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధియోగం తం ఏన మాముపయాంతి తే. తేషాం సతతయుక్తానాం, ఎవరైతే వీళ్ళు సతతము యుక్తులై ఉంటారట ఎందులో, భజతాం ప్రీతిపూర్వకం, ప్రీతిపూర్వకంగా నన్ను భజించడంలో నిత్యము యుక్తులై ఉంటారు, ఎప్పుడు భగవంతుని భజించడంలో. దదామి బుద్ధియోగం తం, వాళ్ళకి బుద్ధియోగాన్ని నేనే ప్రసాదిస్తాను. ఏనమాం, దాంతో వాళ్ళు నన్ను ఉపయాంతితే, వాళ్ళు నన్ను చేరుకుంటారు. సో ప్రేమపూర్వకంగా ప్రీతిపూర్వకంగా నన్ను భజించే ఈ భక్తులకు బుద్ధియోగాన్ని నేనే ఇస్తాను, దాంతో వాళ్ళు నన్ను చేరుకుంటారు అని చెప్పి ఇక్కడ భగవంతుడు ఈ శ్లోకంలో చెప్తున్నారు. 10th శ్లోక అది. ఇంకా 1 more శ్లోక ఈ 4 శ్లోకాస్లో. నెక్స్ట్ శ్లోక సో నెక్స్ట్ లాస్ట్ శ్లోక అన్నమాట ఈ 4. సో తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం, తనని చేరడానికి తనని ప్రీతితో భజించే ఈ భక్తులు, నిత్యము భగవంతుని ప్రీతితో భజించే ఈ భక్తులకు బుద్ధియోగాన్ని ఆయనే ప్రసాదిస్తారు. ఆ బుద్ధియోగంతో వాళ్ళు నన్ను తప్పకుండా చేరుకుంటారు. సో ఇలాంటి భక్తులు భగవంతుడే వాళ్ళకి తనని చేరుకునే జ్ఞానాన్ని ఇస్తారన్నమాట. తేషామేవానుకంపార్థం అహం అజ్ఞానజం తమః నాశయామి ఆత్మభావస్థో జ్ఞానదీపేన భాస్వత. తేషామేవ అనుకంపార్థం, వాళ్ళ మీద నేను ఎంతో కరుణతో, అహం నేను అజ్ఞానజం తమః, అజ్ఞానం అనే తమః చీకటిని నాశయామి నాశనం చేస్తాను, ఆత్మభావస్థతో వాళ్ళ హృదయాలలో ఉండి జ్ఞానదీపేన భాస్వత, జ్ఞానదీపాన్ని భాస్వత వెలిగింపజేస్తాను, ప్రకాశింపజేస్తాను. సో ఇటువంటి భక్తులు ఎవరు వీళ్ళు? మరి సతతము భజతాం ప్రీతిపూర్వకం, నన్ను నిత్యము ప్రీతిపూర్వకంగా భజించే ఈ భక్తులకు బుద్ధియోగాన్ని ఇస్తాను, దాంతో వాళ్ళు నన్ను చేరుకుంటారు అని ఈ శ్లోకంలో చెప్పి, ఇప్పుడు వాళ్ళకి నేను అనుకంపార్థం అంటే అవ్యాజమైన కరుణతో నేను వాళ్ళ అజ్ఞానం అనే తమస్సును వాళ్ళ హృదయాలలో ఉండి నాశనం చేస్తాను. అంటే వాళ్ళ అజ్ఞానాన్ని మొత్తం నేను తీసివేసి జ్ఞానదీపాన్ని వెలిగిస్తాను. సో అది ఆ రకంగా నేను వాళ్ళకి జ్ఞానాన్ని ఇస్తాను. చెప్పారు కదా ఇక్కడ, వాళ్ళకి బుద్ధియోగాన్ని ఇస్తాను, దాంతో చేరుకుంటారని. అది ఎలా ఇస్తానన్నది కూడా ఇక్కడ చెప్తున్నారు. వాళ్ళ మీద అవ్యాజమైన కరుణతో నేను వాళ్ళ అజ్ఞానం అనే చీకటిని వాళ్ళ హృదయాలలో ఉండి తీసివేస్తాను, జ్ఞానదీపాన్ని వెలిగిస్తాను అని చెప్పి చెప్తున్నారు. వారి మీద కరుణతో వారి హృదయాల్లో అజ్ఞానం వల్ల కలిగిన అంధకారాన్ని తేజోవంతమైన జ్ఞానదీపంతో నశింప చేస్తాను. ప్రత్యేకమైన కరుణతో వారి హృదయాల్లో ఉంటూ తేజోమయమైన జ్ఞానదీపంతో అజ్ఞానజనితమైనటువంటి అంధకారాన్ని, అంటే అజ్ఞానం రావడానికి కూడా మరి అంధకారం వల్ల, తమో గుణం వల్ల, మరి దానివల్ల వచ్చే ఆ చీకటిని నేను నశింపచేస్తాను అని చెప్పి చెప్తున్నాను. సో ఈ 4 ఇంపార్టెంట్ శ్లోకాస్ అన్నమాట. అంటే మనం అసలు ఏం గుర్తుంచుకోవాలి ఈ భగవద్గీతలు అనేది, భగవంతుడి సమస్తం ఆయనే అన్ని నడిపిస్తున్నారు అని చెప్పి జ్ఞానులు, అందుకని నిజమైనటువంటి తెలివి ఉన్నప్పుడు ఈ విషయాన్ని నమ్మి ఆ విశ్వాసంతో భగవంతుడిని ఆరాధించాలి. వాళ్ళు ఎలా ఉంటారు అంటే ఆ భక్తి కూడా వాళ్ళ మనస్సును ఎప్పుడు భగవంతుడి మీద నుంచి నిత్యము బోధలు చెప్పుకుంటూ భగవంతుని గురించి వింటూ
తుష్యంతి చ రమంతి చ. అదే వాళ్లకు తృప్తి ఆనందం కలిగించే విషయం. సో అలాంటి భక్తులు సతతము ప్రీతిపూర్వకంగా ఈ రకంగా భజించే ఆ భక్తులకు నేనే బుద్ధి యోగాన్ని ఇచ్చి, సో ఇటువంటి భక్తులకు భగవంతుడే చూసుకుంటారు. ఆయన దగ్గరికి వచ్చే మార్గం బుద్ధి యోగాన్ని ఇచ్చి వాళ్ళ మీద కరుణతో వాళ్ళ అజ్ఞానం అనే చీకటిని వాళ్ళ మనసులో నుండి తరిమివేసి జ్ఞాన దీపాన్ని ఆయనే వెలిగిస్తారు. ఈ భక్తి మార్గంలో ఉంటూ తనని స్మరించుకుంటూ తన గురించి శ్రవణం చేస్తూ తృప్తి ఆనందాన్ని పొందే ఆ భక్తులకు, భజతాం ప్రీతిపూర్వకంగా తనని ఆరాధించే వాళ్లకు అని చెప్తున్నారు. సో అర్జున ఉవాచ ఇదంతా చెప్పారు కదా. సో శ్లోకం 11th. సో ఇది ఇవన్నీ చెప్పినప్పుడు అర్జునుడు అంటున్నాడు ఏమని, అర్జున ఉవాచ పరం బ్రహ్మ పరం ధామ పవిత్రం పరమాం భవాన్ పురుషం శాశ్వతం దివ్యం ఆదిదేవం అజం విభుం. సో అర్జునుడు కీర్తిస్తున్నాడు అనమాట. పరబ్రహ్మ పరంధామ, నీవే దివ్యమైన ధామంలో ఉన్నవాడా, పవిత్రమైన వాడా, దివ్యమైన వాడా, మరి భవాన్ నీవే ప్రభువు, పురుషుడవు, శాశ్వతమైన వాడివి, దివ్యం ఆదిదేవం నీవే అందరికంటే ముందున్న భగవంతుడే, అందరికీ ఆది, అజం పుట్టుకలేని వాడివి, విభుం ప్రభువు అని చెప్తున్నారు. సో అని స్తుతిస్తూ అహుస్త్వాం ఋషయః సర్వే దేవర్షిర్నారదస్తథా అసితో దేవలో వ్యాసః స్వయం చైవాబ్రవీషి మే. అహుస్త్వాం ఋషయః సర్వే. సో దేవర్షులు అందరూ, నారదుడు అందరూ, అసితుడు, దేవలుడు, వ్యాసుడు, వీళ్ళంతా కూడా ఇదే చెప్పారు నీ గురించి. ఇలాగే నీవు భగవంతుడివి, పుట్టుకలేని వాడివి, శాశ్వతమైన వాడివి, దివ్యమైన వాడివి అని వీళ్ళంతా చెప్పారు, ఈ గొప్ప గొప్ప ఋషులందరూ కూడా. ఇప్పుడు స్వయం చైవ బ్రవీషిమే, ఇప్పుడు నీవే స్వయంగా ఈ విషయాన్ని వెల్లడి చేస్తున్నావు అని చెప్పి అర్జునుడు అన్నాడు. ఇంకా సర్వమేతద్ధృతం మన్యే యన్మాం వదసి కేశవ నహితే భగవన్ వ్యక్తిం విదుర్దేవా న దానవాః. సో కృష్ణ, నువ్వు నాకు చెప్పిందంతా కూడా నిజమేనని నేను ఒప్పుకుంటున్నాను. అంతా దేవదేవ, దేవతలైనా దానవులైనా ఎవరైనా సరే నీ స్వరూపాన్ని పూర్తిగా అర్థం చేసుకోవడం అంత ఈజీ కాదు. అంటే బ్రహ్మదేవుడి స్టోరీ కూడా చూసాం కదా ఎగ్జాంపుల్గా. అంటే భగవంతుడి యొక్క లీలలు, ఆయన ఏ విధంగా ఏది చేస్తారనేది ఎవరికి కూడా అంతగా, ఏ దేవతలు కూడా పూర్తిగా ఆయన్ని అర్థం చేసుకోలేరు. సర్వమే తత్, ఇదంతా కూడా మరి సత్యమని మన్యే, నేను అంగీకరిస్తాను. యన్మాం, ఏదైతే నువ్వు నాకు చెప్పినది వదసి, నువ్వు నాకు చెప్పిందంతా కూడా నిజమేనని నాకు తెలుసు. నైతే భగవాన్ వ్యక్తి, నీ గురించి తత్వం విదు ఎవరికి కూడా నా విదు తెలియదు. దేవా నా దానవ, దేవతలకి దానవులకి ఎవరికి నీ సంగతి పూర్తిగా తెలియదు. స్వయమేవాత్మనాత్మానం వేత్తత్వం పురుషోత్తమ భూత భావన భూతేశ దేవదేవా జగత్పతే. సో స్వయంగా మరి ఇక్కడ మళ్ళీ ఇంకా స్తుతిస్తున్నాడు అన్నమాట. సర్వేశ్వరుడా, మరి దేవదేవా, జగన్నాథ, నీ ఒక్కడివే స్వయమే ఆత్మనాత్మానం, స్వయంగా నీవే నీ గురించి వేత్త, ఎరుగుదువు, నీకే తెలుసు నీ సంగతి, ఇంకెవ్వరికీ నిజంగా నీ గురించి తెలియదు. త్వం, నువ్వు ఎవరికి కూడా పూర్తిగా తెలుసుకోవడం నీ గురించి సాధ్యం కాదు. నీవెవరికి తెలుసు అంటే నీకే నువ్వు పూర్తిగా తెలుసు పురుషోత్తమ. భూత భావన భూతేశ, సర్వకారణుడా, మరి సర్వేశ్వరుడా, అన్ని జీవరాశులకు ఈశ్వరుడా, దేవదేవ జగన్నాథ, నిజంగా నీ శక్తి ఏమిటో నీకే తెలుసు అని చెప్పి అంటున్నారు.
వక్తుమర్హస్య శేషేణ దివ్యాత్మా విభూతయః యాభిర్విభూతిభిర్లోకాన్ ఇమాం త్వం వ్యాప్య తిష్టసి. నువ్వు ఏ ఏ దివ్యమైన విభూతుల ద్వారా ఈ లోకాలన్నిట్లోనూ వ్యాపించావో, ఏ ఏ అంటే నీ ఏ మహత్యంతో, ఏ వైభవంతో, ఏ విధంగా ఈ లోకమంతా మరి భగవంతుడు సమస్తంలోనూ ఉన్నారు కదా, ఎలా నువ్వు మొత్తాన్ని వ్యాపించావో వాటన్నిటినీ కూడా విభూతిర్లోక, ఈ ఏ ఏ విభూతులతో నువ్వు ఈ వైభవాలతో ఈ లోకాలన్నిటినీ మరి త్వం నువ్వు వ్యాప్య తిష్టసి, వ్యాపించి సెట్ అయి ఉన్నావు. తిష్ట వేసి కూర్చున్నాడు అంటాం చూడండి, అంటే అన్నిట్లోనూ నిశ్చయంగా ఉన్నప్పుడు, సెటిల్ అయి ఉన్నప్పుడు అట్లా అంటాం. సో భగవంతుడు అన్నింట్లోనూ అంత నిశ్చయంగా ఉన్నారు కాబట్టి నువ్వు అన్నిట్లో ఎలా ఇలా ఉన్నావు అన్నది నాకు తెలియజేయి. ఏ విభూతి ద్వారా నువ్వు ఈ లోకాలన్నిట్లో వ్యాపించి ఇలా ఉన్నావో నాకు కొంచెం చెప్పవలసింది. కథం విద్యామహం యోగిం స్వాం సదా పరిచింతయన్ కేషు కేషు చ భావేషు చింత్యోపి భగవన్మయా. సో ఏ విధంగా నిన్ను, కథం విద్యాం అహం, నేను నిన్ను ఎలా తెలుసుకోవాలి, యోగిం ఓ యోగీశ్వర, త్వాం సదా పరిచింతయన్, నిన్ను సదా నేను ఎలా చింతించాలి, నీ గురించి ఎలా ధ్యానించాలి, ఎప్పుడు కూడా సదా నీ ధ్యానంలో నేను సదా ఎలా ఉండాలి. కేషుకేషుచ అంటే ఏ ఏ భావాలతో, కేషుకేషుచ భావేషు ఏ ఏ భావాలతో చింత్యోసి మరి నేను స్మరించాలి, నీ గురించి ఏ భావంతో ఆలోచించాలి, ఎలా ఆలోచించాలి. భగవన్మయ నేను భగవాన్ నిన్ను ఏ రకంగా తలుచుకోవాలి అని అడుగుతున్నాడు అన్నమాట. నిన్ను సర్వదా నేను ఎలా చింతించగలను, నీ గురించి ఎప్పుడు నేను ఎలా ధ్యానిస్తూ ఉండగలను, నిన్ను ఎలా తెలుసుకోగలను, దేవదేవా ఏ ఏ రూపాల్లో నిన్ను స్మరించాలి అని చెప్పి అర్జునుడు అడిగాడు. విస్తరేణాత్మనో యోగం విభూతిం చ జనార్దన భూయ కథయ తృప్తిర్హి శృణ్వతో నాస్తి మే అమృతం. సో విస్తరేణాత్మనో యోగం, సో వివరంగా నువ్వు నీ యొక్క యోగశక్తిని, విభూతులను కూడా నీ యోగశక్తిని, నీ యొక్క మహత్యాలను కూడా జనార్దన భూయ మళ్ళీ కథయ అంటే వివరించు, తృప్తిగా మరి తృప్తి తనివి నిశ్చయంగా శృణ్వతో నాస్తి, విన్నా కూడా తృప్తి చెందడం లేదు నా మనసు, ఎంత విన్నా కూడా ఈ అమృతాన్ని అంటున్నాడన్నమాట. ఈ అమృతాన్ని ఎంత విన్నా నాకు తనివి తీరడం లేదు. నీ యోగ విభూతిని మరి నీ యొక్క శక్తిని నాకు మరొక్కసారి వివరంగా చెప్పు, నీ గురించి ఎంత విన్నా కూడా, నాకు ఎంత శ్రవణం చేసినా నాకు తనివి తీరడం లేదు అని అర్జునుడు అన్నాడు. అప్పుడు భగవంతుడు చెప్పడం ప్రారంభించారు. శ్రీ భగవానువాచ శ్లోకం నుండి భగవంతుడు చెప్పడం ప్రారంభించారు. శ్రీ భగవానువాచ హంతతే కథయిష్యామి దివ్యా హి ఆత్మవిభూతయః ప్రాధాన్యత కురు శ్రేష్ఠ నాస్త్యన్నో విస్తరస్య మే. అంతతే కథయిష్యామి, సో మరి సరే నువ్వు అడిగావు, అలాగే నా వైభవోపేతమైన ఈ విస్తారమైనటువంటి ప్రాధాన్యత కురుశ్రేష్ఠ, కురుశ్రేష్ఠుడైన అర్జునుడా, నా అస్తి అంటే దీనికి అంత, నా అస్తి అంత, దీనికి పరిమితి లేదు, అంతం అనేది లేదు. విస్తరస్య నా విస్తారమైనటువంటి ఈ విభూతులకు అంతం అనేది లేదు. కానీ మరి నువ్వు అడిగావు కదా, అందుకని మరి నా యొక్క సరే సరే నువ్వు అడిగావు, కథయిష్యామి చెప్తా నీకు ఈ దివ్యమైనటువంటి ఆత్మ విభూతయ, నా యొక్క విభూతుల గురించి నీకు చెప్తాను, నువ్వు అడిగావు కాబట్టి.
కానీ నా విస్తారమైన ఈ మహిమలకు వైభవాలకు అంతులేదు అని చెప్పి చెప్తున్నారు. సో నా విభూతి అనంతం కాబట్టి వాటిల్లో ముఖ్యమైన విషయాలు ప్రాధాన్యత ఇంపార్టెంట్ విషయాలు మాత్రం నీకు చెప్తాను. ఎందుకంటే ఈ విభూతులు అనే వాటికి లిమిట్ లేదు ఇక భగవంతుడి యొక్క ఆ విభూతులకు మహత్యాలకు. కాబట్టి వీటిని నువ్వు అడిగావు కాబట్టి ముఖ్యమైన విషయాలు కొన్ని చెప్తాను అని చెప్పి భగవంతుడు చెప్పాడు. సో ఒకసారి ఇక్కడ ఆన్సర్స్ చూద్దాము. నిన్నటి చాప్టర్లో కొన్ని ఆన్సర్స్ వచ్చాయి. వెరీ గుడ్, చాలా వచ్చాయి. సో మొట్టమొదట జాగిరి ప్రభుజీ నంబర్ పెట్టారు. ఓకే, సుదర్శన్ ప్రభుజీ, భక్తులు ఎప్పుడు భగవంతుని కీర్తిస్తూ దృఢభక్తితో ఆయన సేవిస్తారు. ముఖ్య భావంలో నిరంతర భగవత్ స్మరణే భక్తి లక్షణం. ఓకే, వెరీ గుడ్. నేను చూసింది అక్షర బ్రహ్మ యోగం, సారీ రాజవిద్య రాజగుహ్య యోగం 9th చాప్టర్. కొంతమంది భక్తులు జ్ఞానయజ్ఞం ద్వారా పరమాత్మను ఆరాధిస్తారు. ముఖ్య భావం జ్ఞానం కూడా భగవంతుని చేరే మార్గం. తానే యజ్ఞం, మంత్రం, అగ్ని, హవనం అని చెప్తారు. ముఖ్య భావం ప్రతి పవిత్ర కార్యానికి మూలం పరమాత్మ. వెరీ గుడ్. తానే తండ్రి, తల్లి, ఆధారం, పితామహం, మాతా, పితా, ధాత అని చెప్పారు కదా. ఆ ముఖ్య భావం సమస్త సంబంధాలకు మూలం. ఓకే, తానే గతి, భర్త, సాక్షి, నివాసం, శరణం. వెరీ గుడ్. జీవితానికి నిజమైన ఆధారం. ఎక్సలెంట్, వెరీ గుడ్. తానే సూర్యుడి వేడినిచ్చేది, వర్షాన్ని ఆపేది, కురిపించేది. భావం ఏమిటి అంటే ప్రకృతి శక్తుల వెనుక దైవశక్తి ఉన్నది. వెరీ గుడ్, హరే కృష్ణ. సుదర్శన్ ప్రభుజీ ఇంకా చెప్పారు, స్వర్గాన్ని కోరుకునేవారు పుణ్యకర్మల ద్వారా స్వర్గం పొందిన మళ్ళీ పుణ్యం కరిగినాక మళ్ళీ మనం భూలోకానికి వస్తారు. స్వర్గం కూడా శాశ్వత స్థానం కాదు, మోక్షమే పరమ లక్ష్యం. వెరీ గుడ్, కరెక్ట్, గుడ్ పాయింట్, ఎక్సలెంట్. ఎవరైతే అనన్య భక్తితో భగవంతుని ధ్యానిస్తారో వారు అవసరాలను తానే చూసుకుంటారు. అనన్య చేత సతతం యో మాం స్మరతి నిత్యః తస్యాహం సులభ పాఠ. వాళ్ళ యోగక్షేమం వహామ్యహం. వాళ్ళ యోగక్షేమాలు నేనే వహిస్తాను. సో సంపూర్ణ విశ్వాసం ఉన్న భక్తుడికి భగవంతుడు రక్షణ ఇస్తాడు. వెరీ గుడ్, కరెక్ట్. ఇతర దేవతలను ఆరాధించిన ఆ ఫలాలు పరిమితం. అన్ని ఆరాధనలు చివరికి భగవంతుడి వైపే వెళ్తాయి. పరమ లక్ష్యం భగవంతుని పొందడం. ఆ ఇతర దేవతలను ఆరాధించేటప్పుడు కూడా మరి అది తీరేటట్లు చేసేది భగవంతుడే అని కూడా చెప్పారు. భక్తితో సమర్పించిన ఆకుపత్రం, పుష్పం, ఫలంతోయం యోమే భక్త్యా ప్రయచ్చతి తదహం భక్త్యుత్పహృతం అశ్నామి ప్రయతాత్మనః. సో ఏదైనా ఆకైనా, పువ్వైనా, పండైనా తీసుకుంటాను. భక్తితో ఇస్తే నాకు అది నేను ఎంతో ప్రేమతో ఇచ్చిన దాన్ని నేను ఎంతో ఆప్యాయంగా స్వీకరిస్తాను అని చెప్పి చెప్పారు. వెరీ గుడ్, ఎక్సలెంట్, ధన్యవాదాలు. అనీషా మాతాజీ, నేను ఎవరిని ద్వేషించను, ఎవరి ఎడల పక్షపాతం ఉండదు, అందరి ఎడల సమానులను. భక్తితో సేవ చేసే వాళ్ళు నాకు మిత్రులు. నేను వాళ్ళలో ఉంటాను, వాళ్ళు నాలో ఉంటారు అని చెప్పి చెప్పారు. దానికి అర్థం కూడా చెప్పుకున్నాం. ఇదేమిటి భగవంతుడు అందరిలో ఉంటారు అంటారు కదా, వాళ్ళల్లోనే ఉన్నారా అంటే ఆ కనెక్షన్ ఏర్పరచుకున్న వాళ్ళు, భగవత్ తత్వాన్ని అర్థం చేసుకుని ఇది భగవంతుడు అని ఆ తత్వంతో వాళ్ళు తెలుసుకున్న వాళ్ళు అని అర్థం. అప్పుడు వాళ్ళు భగవంతుడి యొక్క తత్వాన్ని, ఆత్మతత్వాన్ని ప్రాక్టికల్గా తెలుసుకున్నారు. మరి అది అక్కడ డిఫరెన్స్, ఆ కనెక్షన్ ఏర్పడటం. సుదర్శన్ ప్రభుజీ 9.27 ఏ పని చేసినా తిన్న యత్కురుష్వా మదర్పణం. మీరేది చేసినా నాకు దానమైన, తపస్సైన, మరి మీరు ఏది తిన్నా, అసలు ఏ పని చేసినా నాకు అర్పించి చేయండి. దైవార్పణ స్వభావం, భగవత్ అర్పితం అనుకుంటూ చేయాలి లైఫ్ అంతా కూడా. వెరీ గుడ్. అయితే ఈ ఎందుకు ఇలా చేయాలి అనే డౌట్ వస్తే నెక్స్ట్ దాంట్లో ఆన్సర్ ఇచ్చారు కదా. ఇలా శుభాశుభ రెండింటినీ కూడా నాకు సమర్పించడం, ఫలితాలను నాకు అర్పించడం వల్ల మీరు కర్మబంధాల నుంచి విముక్తిని పొందుతారు.
శుభ ఫలైరేవం. అప్పుడు మీరు కర్మబంధాలన్నీ కూడా మీకు ఉండవు. ఇక నిష్కామ కర్మ కాబట్టి విముక్తికి దారితీస్తుంది. వెరీ గుడ్. అందరి పట్ల సమానంగా ఉంటాను, భక్తి భావనతో చేరే వారిని ప్రత్యేకంగా అనుభవించబడతానని చెప్తారు. వెరీ గుడ్. చూశాను అది అనుష మాతాజీ చెప్పింది కూడా. పాపాచారుడు ఎంత పాపమైనా సంపూర్ణ భక్తితో భగవంతుని ఆశ్రయిస్తే మార్పు చెందుతాడు. నిజమైన భక్తి మనిషిని మార్చగలదు. వెరీ గుడ్. భగవంతుని ఆశ్రయించి పరమగతి పొందవచ్చు. ముఖ్య భావం భక్తికి జన్మ, స్థానం, పరిస్థితి అడ్డంకులు లేవు. లింగ భేదం, జాతి భేదం ఏదీ లేదు. భగవంతుడికి శరణాగతులం అవ్వడమే అర్హత. సో మనస్సును తన మీద నింపి తన భక్తుడిగా ఆరాధిస్తూ తపస్సును చేస్తే చివరికి మరి తనను చేరవచ్చు తప్పనిసరిగా. మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు మామే వైశ్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణ. సో మనస్సున్న పరాయణం చేసి ఆయనకు అంకితం చేసినప్పుడు, మనస్సులో ఆయన్ని ఎప్పుడు నిలుపుకున్నప్పుడు, ఆయన భక్తుడిగా ఆయన్ని ఆరాధిస్తూ ఉన్నప్పుడు తప్పనిసరిగా నన్ను చేరుకుంటారు. మామే వైశ్యసి యుక్త్వైవం. ఇలాంటి ప్రాక్టీస్లో నువ్వు యుక్తుడివైతే, సాధనలో మామే వైశ్యసి, నన్నే పొందుతావు. ఆత్మానం మత్పరాయణ, నీ ఆత్మను నాకు అంకితం చేసినప్పుడు. ఆత్మ అంటే ఇక్కడ మనస్సును, బుద్ధిని భగవంతుడికి మనం అంకితం చేసినాం. అనుష మాతాజీ, మీ మనస్సు సదా భగవంతుడి మీద నిమగ్నం చేయండి, భగవంతుడికి నమస్కరించండి, భగవంతుడిని పూజించండి. ఈ విధంగా చేస్తే తప్పకుండా చేరుకుంటారు. వెరీ గుడ్. ఇది అదే లాస్ట్ 9.34 శ్లోకం. మంజుల మాతాజీ, ప్రేమతో నా సేవలో నిరంతర ఆసక్తులై దానికి అన్న వారికి నన్ను చేరగల బుద్ధి యోగాన్ని నేను ఇస్తాను. అది మనం ఇక్కడ కూడా చూసాం. నన్ను శరణు చొచ్చి చదువుకున్న వారు ఎవరైనా పరమగతిని పొందుతారు. వెరీ గుడ్. హరే కృష్ణ. ధన్యవాదాలు. చాలా ఈరోజు కొంచెం పార్టిసిపేషన్ బాగుంది. సో వెరీ గుడ్, అందరికీ ధన్యవాదాలు. సో ఇప్పుడు 20th శ్లోకాలో మరి భగవంతుడు తన గురించి చెప్తాను, అనంత విభూతులు కాబట్టి అన్నీ చెప్పలేను, కానీ ముఖ్యమైన విషయాల వరకు నీకు చెప్తాను అర్జున. మరి నేను అహం ఆత్మ గుడాకేశ, నేను మరి అందరి హృదయాల్లో ఉన్నాను. గుడాకేశ అర్జున అంటూ గుడాకేశ అని అర్జునుని సంబోధిస్తున్నారు. అంటే నిద్ర, అహంకార, తమో గుణాన్ని జయించిన, అజ్ఞానాన్ని జయించిన వాడు అని అర్థం. అసలు నిద్రను జయించిన వాడు అని అంటే, నిద్ర అంటే ఎప్పుడు నిద్రపోకుండా ఉంటాడని కాదు కదా. అక్కడ అర్థం ఏమిటంటే తమో గుణము, అజ్ఞానాన్ని జయించిన వాడు. సర్వభూతాశయ స్థిత, మరి అన్ని జీవులు కూడా, అన్ని జీవుల యొక్క లోను స్థితుడనై ఉన్నాను నేను. అహం, నేను ఆత్మను, సర్వజీవుల హృదయాల్లో ఉండేటటువంటి పరమాత్మను, ఆత్మను. అహం ఆదిశ్చ, నేనే అందరికీ ఆదిని. మధ్యంచ, మధ్యను కూడా నేనే. భూతానాం అంత, అంతాన్ని కూడా నేనే. ఏవచ, తప్పనిసరిగా. సో నేను అందరికీ ఆది, మధ్య, అంతాలు కూడా నేనే. నేను అందరి హృదయాల్లో ఉన్న ఆత్మ పరమాత్మను, సర్వజీవులలో ఆది, మధ్య, అంతాలు కూడా నేనే. బిగినింగ్ నేనే, ఎండ్ నేనే, మధ్యలో వాళ్ళ లైఫ్ నడిపించేది నేనే, పుట్టడానికి కారణము నేనే. అలాగే వాళ్ళు మధ్యలో జీవితం వాళ్ళ చైతన్యంతో వాళ్ళు లైఫ్ గడుపుతున్నారు. మనం ఇలా యాక్ట్ చేయగలుగుతున్నాం, థింక్ చేయగలుగుతున్నాం, పనులు చేయగలుగుతున్నాం అంటే లోపల ఉన్న భగవంతుడిచ్చిన ఆ చైతన్యంతో, ఆ ప్రాణంతోనే కదా మనం ఇవన్నీ చేయగలుగుతున్నాం. అది అందుకని అది నేనే, మధ్య చివరికి అంతము నేనే, అన్నీ నేనే అని చెప్తున్నారు. ఇప్పుడు వివరంగా మనకి చిన్న చిన్న ఎగ్జాంపుల్స్తో మనకు అర్థం అవడానికి భగవంతుడు ఎన్నో ఎగ్జాంపుల్స్ స్టార్ట్ చేసి చెప్తారన్నమాట. సో ఐ థింక్ ఇక్కడ నుండి రేపు చూడొచ్చు. ఒక్కటి చూద్దాం, జస్ట్ ఎగ్జాంపుల్ ఎలా చెప్తున్నారో ఎగ్జాంపుల్స్ చూద్దాం. ఆదిత్యానాం అహం విష్ణు జ్యోతిషాం రవిరంశుమాన్ మరీచిర్మరుతాం అస్మి నక్షత్రాణం అహం శశి. ఆదిత్యులలో ఆదిత్యానాం అహం విష్ణు, ఆదిత్యులలో నేను విష్ణువును.
జ్యోతిషాం రవిరంశం, జ్యోతిషాం అంటే వెలిగే వాటిల్లో, ప్రకాశించే వాటిల్లో రవిరంశుమాన్ నేను సూర్యుడిని మించిన తేజోవంతమైంది ఇంకేది లేదు కదా. మరి దీపాలు ఉండొచ్చు, లైట్లు ఉండొచ్చు, ఇంకెన్నెన్నో ఉండొచ్చు, చంద్రుడు ఉండొచ్చు, ఏది కూడా నక్షత్రాలున్నా మనకి తెలిసి ఈ సూర్యుడిని మించిన ప్రకాశత్వం దేనికి లేదు. అలాగే మరీచిర్ మరుతాం అస్మి, మరుత్తులు అనే దేవతలలో నేను మరీచి అనే వాయువును, నక్షత్రాణం అహం శశి, నక్షత్రాలలో నేను చంద్రుడను అని చెప్పి ఇక్కడ చెప్తున్నారన్నమాట. అంటే అన్నిట్లోనూ భగవంతుడు ఏ రకంగా ఉన్నారు అన్నది, అన్నిట్లో ఉన్న శక్తి ఎవరిది అంటే భగవంతుడు, ఎక్కడ ఏ శక్తి చూసినా అని అర్థం అన్నమాట ఇక్కడ. సో మరి ఆదిత్యుల్లో నేను విష్ణు, 12 మంది ఉన్నారు ఆదిత్యులు, వాళ్ళల్లో మరి భగవంతుడు ప్రధానుడు, విష్ణువు. ఆకాశంలో ప్రకాశించే వాటిల్లో మరి సూర్యుడు ముఖ్యుడు. అలాగే మరి భగవంతుడి యొక్క నేత్రంగా బ్రహ్మ సంహితంలో కూడా సూర్యుడిని చెప్పారు. ఆకాశంలో మరి అలాగే మరుత్తులని వాయువులు, 50 రకాల వాయువులు వీస్తూ ఉంటాయి ఆకాశంలో. వాటికి అధిష్టాన దేవత మరీచి అనేటటువంటి ఆయన భగవంతుడికి ప్రతినిధి. అలాగే మరి మరీచిని నేను అని చెప్పారు కదా, మరుత్తులలో మరీచిర్ మరుతాం అస్మి, సో మరుతుడను అస్మి నేనే అయి ఉన్నాను. నక్షత్రాణం అహం శశి, నక్షత్రాలలో నేను చంద్రుడను. సో చంద్రుడు కూడా నక్షత్రాల్లో ఒకటని భగవద్గీత ఇక్కడ చెప్తోంది. ఆకాశంలో మెరిసే నక్షత్రాలు చంద్రుని పోలినవే గాని సూర్యులు కానేరవు అంటున్నారనమాట భాష్యంలో. సో నక్షత్రాలలో నేను చంద్రుడిని అన్నారంటే నక్షత్రాలన్నీ కూడా చంద్రుడికో అయి ఉంటాయి కానీ సూర్యుడు మాత్రం కాదు అని చెప్తున్నారు. సో అది ఇక్కడితో ఆపి మిగిలిన పోలికలన్నీ ఏం చెప్పారో రేపు క్లాస్లో ఫినిష్ చేద్దాం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ క్లాస్కి వచ్చినందుకు ధన్యవాదాలు. మళ్ళీ రేపు క్లాస్లో కంప్లీట్ చేద్దాం ఈ టాపిక్. హరే కృష్ణ.